여러분, 한 가지만 여쭤볼게요. 햄과 집에서 만든 반찬, 이 둘 중에 뭐가 더 위험할까요? 아마 대부분의 분들이 당연히 햄이라고 하실 거예요. 그렇죠? 저도 처음엔 그렇게 생각했습니다. 그런데 연세대 세브란스 병원 소화기 내과 연구팀이 2022년에 발표한 논문을 읽고 나서 정말 깜짝 놀랐어요. 집에서 만들어 냉장고에 보관해둔 특정 반찬들에서 나오는 발암물질이 햄보다 무려 5배나 더 높다는 결과가 나왔거든요. 5배예요. 우리가 햄은 무서워서 안 먹으려고 애쓰는데 매일 꺼내 드시는 집밥 반찬이 오히려 더 위험할 수 있다는 거잖아요. 오늘 영상에서는 냉장고 속에서 조용히 암세포를 키우고 있는 음식 3가지가 정확히 뭔지, 왜 그 음식이 위험한지, 그리고 반대로 암세포를 굶겨서 우리 몸의 면역을 살리는 음식이 무엇인지 전부 다 말씀드리겠습니다. 지금 이 영상을 보고 계신 분들 중에 냉장고에 반찬을 보관해 두시는 분들 아마 대부분이실 거예요. 우리 어머니들, 우리 할머니들이 그렇게 하셨고, 우리 세대도 자연스럽게 그렇게 해왔잖아요. 집밥이 건강에 좋다. 직접 만들어 먹는 게 최고다. 이렇게 알고 살아오셨을 거예요. 맞아요. 기본적으로는 그게 맞습니다. 그런데 오늘 제가 말씀드릴 내용은 그 안에 숨어 있는 아주 중요한 함정에 관한 이야기예요. 자, 그러면 지금 바로 본론으로 들어가겠습니다. 오늘 알려드릴 내용은 크게 두 부분으로 나눕니다. 첫 번째는 냉장고 속 위험 음식 3가지. 두 번째는 그 반대편에서 암세포를 굶기는 음식 3가지예요. 그리고 마지막에는 오늘부터 당장 바꿀 수 있는 식습관까지 말씀드리겠습니다. 끝까지 함께 해주세요. 먼저 우리가 왜 이걸 알아야 하는지부터 말씀드릴게요. 지금 우리 주변을 한번 둘러보세요. 친척 중에, 이웃 중에, 가까운 지인 중에 암 진단을 받으신 분이 꼭 한 분씩은 계시죠? 예전에는 암이 정말 특별한 사람에게만 오는 병이라고 생각했는데 지금은 아닙니다. 질병관리청 2023년 자료를 보면 우리나라 사람이 평생 살면서 암에 걸릴 확률이 38.3%예요. 10명 중 거의 4명 꼴입니다. 어마어마하죠. 그런데 더 이상한 건 우리 세대가 젊었을 때보다 지금이 훨씬 더 건강 정보가 넘쳐나는 시대인데 왜 암은 오히려 더 늘어나는 걸까요? 건강식품도 많고 병원도 어디나 있고 건강검진도 받고 있는데 말이에요. 그 이유가 바로 오늘 말씀드릴 내용과 정확히 연결됩니다. 우리가 암의 원인이라고 생각하는 것들, 그러니까 패스트푸드, 인스턴트, 가공식품, 이런 것들은 이미 다들 경계하고 피하시잖아요. 진짜 문제는 그 바깥에 있어요. 아무도 의심하지 않는 곳에 진짜 위험이 숨어 있었습니다. 바로 냉장고 안에 정성껏 만들어 보관해둔 그 반찬들 사이에요. 울산에 사시는 임경자 선생님이라는 분이 계십니다. 올해 68이세요. 평생 가족 건강 챙기신다고 매일 아침 일찍 일어나서 반찬을 직접 만드셨어요. 떡볶이, 제육볶음, 땅콩 조림을 일주일치씩 만들어서 냉장고에 넣어두시고 매일 조금씩 꺼내 드셨죠. 집밥이니까 당연히 건강하다고 생각하셨고요.
그런데 작년에 건강검진에서 간 수치가 심상치 않다는 걸 발견하셨어요. 더 자세한 검사를 받아보니 간에 이상 소견이 있다는 거예요. 처음엔 믿기지 않으셨대요. 술도 안 드시고 패스트푸드도 안 드시고 평생 집밥만 드셨는데 왜 이런 결과가 나오는지. 그 이유가 바로 오늘 제가 알려드릴 냉장고 속 세 가지 음식에 있었습니다. 자, 이제 하나씩 말씀드릴게요. 첫 번째는 고온에서 볶거나 튀긴 뒤 설탕이나 물엿으로 코팅한 전분 음식입니다. 어떤 음식들인지 감이 오시나요? 대표적인 게 떡볶이예요. 또 각종 조림 반찬들, 고추장 양념에 볶은 떡이나 어묵 종류들도 여기에 포함됩니다. 한번 생각해 보세요. 이 음식들을 만들 때 어떻게 하시나요? 설탕이나 물엿을 듬뿍 넣고 고온에서 팬에 볶거나 끓이죠. 바로 이 과정에서 문제가 시작됩니다. 전분 함량이 높은 음식을 고온에서 볶거나 튀기면 아크릴 아마이드라는 물질이 생성돼요. 이게 뭔지 쉽게 설명해 드릴게요. 아크릴 아마이드는 세계보건기구 WHO가 공식적으로 분류한 발암 가능 물질이에요. 쉽게 말하면 전분이 고온에서 산화되면서 우리 몸에 해로운 형태로 변해버리는 거예요. 마치 새가 녹슬듯이요. 노릇하게 구워진 부분, 탄 부분, 바삭하게 튀겨진 부분일수록 이 물질이 더 많이 만들어집니다. 그런데 문제가 여기서 끝이 아니에요. 이 음식들에는 고추장, 설탕, 물엿이 많이 들어가잖아요. 그러면 혈당이 급격하게 올라가는 혈당 스파이크가 일어납니다. 혈당 스파이크가 뭔지 아세요? 어떻게 설명드릴까요? 아침에 조용하던 강물이 갑자기 홍수가 나서 강둑이 터질 것처럼 혈당이 갑자기 치솟았다가 다시 뚝 떨어지는 현상이에요. 이게 반복되면 인슐린이 과도하게 분비되고 몸은 만성 염증 상태에 빠지기 시작합니다. 국립암센터 연구에 따르면 만성 고혈당 상태가 10년 이상 지속된 사람은 그렇지 않은 사람에 비해 암 발생 위험이 2.3배 높아진다는 결과가 있어요. 고혈당, 고인슐린, 만성 염증. 이 세 가지가 동시에 만들어지는 토양 위에서 암세포는 무럭무럭 자라납니다. 혹시 이런 음식 냉장고에 넣어두고 드시는 분 계세요? 특별한 날 한번 먹는 거라면 크게 문제 없어요. 그런데 매일 반찬으로 꺼내 드신다면 암세포는 매일 맛있는 밥을 얻어먹고 있는 셈입니다. 그것도 본인이 전혀 모르는 사이예요. 자, 두 번째 위험 음식으로 넘어갈게요. 지금까지 전분 음식에 대해 말씀드렸죠? 기억하시죠? 그런데 두 번째 음식은 더 많은 분들이 즐기시는 음식입니다. 두 번째는 달콤한 양념으로 볶거나 조린 육류 반찬입니다. 제육볶음, 닭강정, 양념 돼지갈비, 장조림, 이런 음식들이에요. 다들 좋아하시는 음식들이죠. 저도 솔직히 제육볶음을 참 좋아합니다. 그런데 이 음식들이 만들어지는 과정을 한번 천천히 생각해 보세요. 설탕이나 물엿을 듬뿍 넣고 그 상태에서 고온으로 볶거나 졸입니다. 바로 이 순간에 에이지, 즉 최종 당화 산물이라는 물질이 대량으로 만들어져요. 당 독소라고도 부릅니다.
당 독소가 뭔지 아주 쉽게 설명해 드릴게요. 설탕이 단백질에 달라붙어서 눌어붙은 상태라고 생각하시면 돼요. 프라이팬에 설탕을 태우면 검게 눌어붙잖아요. 그것과 비슷한 현상이 우리 몸 안에서 일어나는 거예요. 이 당 독소는 염증을 키우고 세포 노화를 빠르게 만들고 암이 발생하기 좋은 환경을 만들어요. 여기서 더 무서운 사실이 있어요. 암세포는 포도당을 먹고 자란다는 거. 많이 들어보셨을 거예요. 그런데 최근 존스 홉킨스 대학교 연구팀이 발표한 논문에 따르면 암세포가 포도당보다 과당을 더 빠르게 흡수해서 성장에 활용한다는 사실이 밝혀졌습니다. 설탕은 포도당과 과당이 결합된 형태거든요. 그러니까 설탕을 넣고 볶은 제육볶음, 달콤한 닭강정은 암세포한테 최고급 식사를 차려주는 것과 같습니다. 아, 이거 정말 안타깝습니다. 가족을 위해서 정성껏 만든 음식이 오히려 암세포를 키우고 있었다니요. 특별한 날 한 번 먹는 거야 괜찮아요. 문제는 이게 매일 밥상에 오르는 기본 반찬이 될 때입니다. 자, 지금까지 두 가지를 말씀드렸는데요. 아직 가장 충격적인 세 번째 음식이 남아 있습니다. 세 번째 음식은요. 정말 많은 분들이 건강에 좋다고 철석같이 믿고 계신 음식이에요. 더군다나 건강을 위해 일부러 챙겨 드시는 분들도 많으십니다. 잠깐, 하나 더요. 이게 오늘 영상에서 가장 중요한 부분입니다. 지금 자리를 잡고 집중해서 들어주세요. 세 번째는 오래 보관된 견과류와 곡물 반찬입니다. 땅콩, 호두, 아몬드, 잣. 이거 몸에 좋다고 하시죠? 맞아요. 신선할 때는 정말 훌륭한 음식입니다. 그런데 문제는 보관 방법과 보관 기간이에요. 견과류를 볶거나 조림으로 만들어서 냉장고에 넣어두고 몇 주에 걸쳐 꺼내 드시는 분들 많으시죠? 또 쌀이나 잡곡을 오래 보관하시는 분들도 있고요. 바로 이때 아주 무서운 일이 벌어집니다. 공기와 접촉하면서 산패가 시작되는 거예요. 산패가 뭐냐면 기름이 변질되는 거예요. 참기름이나 들기름을 오래 두면 냄새가 이상해지잖아요. 그게 바로 산패입니다. 견과류에도 똑같은 일이 벌어져요. 그런데 더 무서운 건 이때 아플라톡신이라는 독소가 생길 수 있다는 겁니다. 이게 얼마나 무서운 물질이냐면 가열해도 절대 사라지지 않아요. 팔팔 끓여도 오래 굽고 고온으로 조리해도 이 독소는 그대로 남아 있습니다. 그리고 간세포를 직접 파괴하고 간암을 유발하는 핵심 물질로 국제암연구소 IARC에서 1군 발암물질로 분류하고 있어요. 가장 위험한 등급이에요. 산패된 견과류에서 나오는 아플라톡신의 발암 위험도는 가공 육류, 즉 햄 같은 물질보다 무려 5배나 높습니다. 5배예요. 우리가 햄은 무서워서 안 먹으려고 하는데 견과류는 건강식이라고 오히려 더 챙겨 드시는 분들이 많으시잖아요. 이 차이가 얼마나 아이러니한지 아세요? 냉장고에 넣어두면 안전하다고 생각하시는 분들 많으신데요. 견과류는 냉장고 안에서도 산패가 진행됩니다. 느리게 진행될 뿐이에요. 그래서 견과류는 조금씩 사서
빨리 드시는 게 훨씬 낫습니다. 간이 이 독소 때문에 계속 스트레스를 받으면 어떻게 될까요? 간은 우리 몸의 해독 공장이에요. 이 공장이 망가지면 암을 막아낼 마지막 방어선도 함께 무너집니다. 자, 지금까지 냉장고 속 위험한 음식 3가지를 말씀드렸습니다. 잠시 정리해 드릴게요. 첫 번째, 고온 조리 후 설탕으로 코팅된 전분 음식, 아크릴 아마이드 발생과 혈당 스파이크. 두 번째, 달콤한 양념 육류 반찬, 당 독소와 과당이 암세포에게 에너지를 공급. 세 번째, 오래 보관된 견과류, 아플라톡신이라는 1군 발암물질. 이 3가지가 매일 냉장고에서 암세포를 키우고 있었습니다. 하지만 이 사실만 알고 끝나면 안 됩니다. 여기서 끝이 아니에요. 더 중요한 이야기가 남아 있어요. 왜 이 음식들이 암세포를 키우는지, 그 메커니즘을 제대로 알아야 오늘 알려드릴 해결책도 제대로 활용하실 수 있거든요. 지금부터 드릴 이야기가 오늘 영상에서 진짜 핵심입니다. 암은 어느 날 갑자기 생기는 병이 아닙니다. 정상세포가 갑자기 암세포가 되는 게 아니에요. 정상세포가 전암 단계 세포가 됐다가 초기암이 됐다가 중기암이 됐다가가 결국 말기암으로 가는 긴 과정이 있습니다. 이 과정이 보통 10년에서 20년, 길게는 30년에 걸쳐 아주 조용히 진행돼요. 그래서 암은 삶이 오래도록 보내온 마지막 경고라는 말이 있습니다. 몸이 수십 년 동안 신호를 보냈는데 우리가 그 신호를 무시했던 거예요. 그러면 그 신호는 뭐냐? 바로 만성 염증입니다. 염증이라고 하면 상처 났을 때 빨갛게 붓는 거 생각하시는 분들 많으세요? 그건 급성 염증이고요. 만성 염증은 달라요. 눈에 보이지 않아요. 통증도 별로 없어요. 그냥 조용히 세포 안에서 수십 년에 걸쳐 진행됩니다. 만성 염증이 왜 생기냐? 바로 고혈당 상태가 반복될 때입니다. 아까 말씀드린 음식들, 설탕 들어간 볶음 반찬들, 고온 조리 전분 음식들이 반복적으로 혈당을 올리면 인슐린이 계속 과도하게 분비됩니다. 이 상태가 오래 지속되면 몸은 만성 염증 상태에 빠지고 세포는 손상되기 시작해요. 손상된 세포는 정상적으로 교체돼야 하는데 그 교체 과정에서 오류가 생기기 시작합니다. 마치 오래된 복사기가 자꾸 오류를 내듯이 처음에는 작은 오류지만 수십 년이 지나면 그 오류가 쌓이고 쌓여서 결국 암세포가 만들어지는 거예요. 여기서 또 하나 중요한 게 있어요. 암세포가 자라려면 재료가 필요합니다. 새로운 세포를 만들어야 하니까요. 그 재료가 뭐냐면 단백질과 지방이에요. 세포는 단백질로 이루어져 있고 세포를 감싸는 세포막은 지방으로 이루어져 있거든요. 그래서 질 나쁜 지방과 과도한 단백질을 매일 공급받으면 암세포는 자기에게 좋은 재료를 계속 공급받는 겁니다. 그리고 또 하나, 우리 몸에는 오토파지라는 자가 회복 시스템이 있어요. 오토파지, 즉 자가 포식이라고 하는 건데요.
쉽게 말하면 몸이 스스로 청소하는 시스템이에요. 손상된 세포를 정리하고 불필요한 단백질을 청소하고 세포를 새롭게 재생하는 거예요. 그런데 이 시스템은 언제 켜지냐면 먹지 않을 때만 켜집니다. 공복 상태일 때만 작동해요. 끊임없이 먹는 삶에서는 몸이 스스로 고칠 시간 자체가 없어지는 겁니다. 2016년 노벨 생리의학상이 바로 이 오토파지 연구에 주어졌어요. 그만큼 중요한 발견이라는 거죠. 우리가 뭘 먹느냐도 중요하지만 언제 먹고 언제 안 먹느냐도 똑같이 중요합니다. 자, 이제 많은 분들이 궁금해 하시는 질문으로 넘어가 볼게요. 암은 유전 때문 아닌가요? 우리 가족 중에 암 환자가 있으면 나도 걸리는 건 아닐까요? 이런 두려움 많이들 가지고 계실 거예요. 그런데 오늘 제가 그 두려움을 조금 덜어드리고 싶습니다. 과학적 사실부터 말씀드릴게요. 암 발생 원인에서 유전적 요인이 차지하는 비율이 얼마나 될 것 같으세요? 50%? 30%? 아닙니다. 하버드 의과대학과 메이오 클리닉이 공동으로 진행한 대규모 연구 결과에 따르면 유전자만의 영향은 고작 5%에서 7% 정도밖에 안 됩니다. 나머지 93%에서 95%는 우리의 생활 환경, 그 중에서도 음식과 식습관이 핵심 원인이에요. 그러면 왜 가족 중에 암이 많으면 나도 걸릴 확률이 높다고 하는 걸까요? 가족들은 같은 음식을 먹거든요. 같은 조리 방법으로 만든 음식을 같이 먹고 같은 생활 패턴을 공유합니다. 반찬을 냉장고에 보관하는 습관도 같고 조리 방식도 같고 식사 시간도 비슷하죠. 그러니까 가족력이 높아지는 건 유전자 때문이 아니라 같은 밥상, 같은 생활 습관 때문인 경우가 훨씬 많습니다. 이게 왜 희망적인 소식이냐면요. 유전자는 바꿀 수 없지만 생활 습관은 바꿀 수 있거든요. 오늘 당장 시작할 수 있어요. 후성 유전학이라는 분야가 있습니다. 어렵게 들리시죠? 쉽게 말하면 유전자는 타고나지만 그 유전자가 켜지고 꺼지는 건 내 생활 습관에 달려 있다는 연구 분야예요. 같은 암 유전자를 가지고 있어도 어떻게 사느냐에 따라 그 유전자가 발현되느냐, 안 되느냐가 달라진다는 거예요. 가족 중에 암이 있다고 해서 포기하실 필요가 전혀 없습니다. 오히려 더 철저하게 식습관을 관리하면 충분히 예방할 수 있어요. 자, 여기까지 우리가 왜 위험한지, 그리고 그게 왜 유전이 아닌 습관의 문제인지 알아봤습니다. 이제 정말 희망적인 이야기를 해볼까요? 암세포를 굶겨 죽이는 음식들이에요. 이제부터 말씀드릴 내용이 오늘 영상의 두 번째 핵심입니다. 음식만 바꿔도 아주 간단한 것들만 추가해도 암세포가 자라지 못하는 환경을 만들 수 있어요. 첫 번째는 다양한 야채 주스입니다. 야채 주스라고 하면 과일 주스와 헷갈리시는 분들이 있는데 완전히 다릅니다. 과일 주스는 당도가 높아서 오히려 혈당을 올려요. 제가 말씀드리는 건 다양한 야채를 갈아 만든 야채 주스예요. 핵심은 다양성입니다. 한두 가지 야채를 많이 먹는 것보다
30종, 40종의 야채를 조금씩 골고루 먹는 게 훨씬 중요합니다. 왜냐하면 야채마다 다른 종류의 장내 세균이 붙어 있거든요. 다양한 야채를 먹을수록 장 속에 다양한 균이 자리를 잡고 면역이 강해지는 거예요. 우리 장 건강 이야기를 잠깐 해볼까요? 우리 면역의 핵심이 어디에 있는지 아세요? 많은 분들이 혈액 속 백혈구를 생각하시는데요. 맞아요. 백혈구도 중요합니다. 그런데 사실 우리 면역의 약 73%가 장에서 만들어진다고 연세대 세브란스 병원 소화기 연구팀은 발표했습니다. 건강한 사람의 장에는 2,000종에서 3,000종의 균들이 살고 있어요. 그런데 암 환자분들의 장을 보면 이게 500종, 600종으로 뚝 떨어져 있어요. 장내 세균이 다양할수록 면역이 강해집니다. 이건 이제 의학계에서 확실하게 인정받고 있는 사실이에요. 그러면 장내 세균을 어떻게 다양하게 만드냐? 바로 다양한 음식을 먹는 거예요. 매일 같은 음식만 드시면 장 속 세균도 그 음식을 좋아하는 것들만 자라나요. 다양한 야채를 드셔야 다양한 균이 자라납니다. 저녁 식사를 준비하실 때 야채를 두세 가지만 쓰시지 말고 냉장고에 있는 야채를 조금씩이라도 다 쓰는 습관을 들여보세요. 시금치, 브로콜리, 당근, 양배추, 파프리카, 비트. 이것들을 조금씩 갈아서 주스로 드시거나 아니면 나물로 무쳐서 드셔도 돼요. 핵심은 종류의 다양성입니다. 직접 매일 30가지 야채를 구입하고 손질하고 갈기가 힘드신 분들도 계시죠? 그건 현실적으로 쉽지 않아요. 그런 경우에는 냉동동 건조 방식으로 다양한 야채가 들어간 분말 제품을 활용하셔도 됩니다. 물에 타서 드시면 편하게 30가지 이상의 야채를 섭취할 수 있어요. 물론 직접 신선한 야채를 갈아 드시는 게 가장 좋습니다. 가능하신 분들은 꼭 그렇게 하세요. 그런데 여기서 한 가지 주의사항이 있어요. 야채 주스를 드실 때 꿀이나 과일을 많이 넣으시면 안 됩니다. 단맛을 위해 바나나나 사과를 많이 넣으시면 오히려 당분이 높아져서 역효과가 나요. 야채 본연의 맛에 익숙해지시는 게 좋습니다. 처음에는 쓴맛이 강할 수 있는데 일주일만 드시면 몸이 적응합니다. 자, 두 번째, 암세포를 굶기는 음식입니다. 바로 청국장이에요. 아, 청국장. 냄새 때문에 싫어하시는 분들 많으시죠? 저도 솔직히 처음엔 좀 그랬어요. 그런데 냄새만 참으시면 이것만큼 강력한 발효식품이 없어요. 청국장은 콩을 발효시킨 음식인데요. 이 발효 과정에서 나토키나제, 이소플라본, 바실러스균 같은 놀라운 성분들이 만들어집니다. 특히 장내 유익균을 늘리는 효과가 뛰어나고 국립암센터 연구에서는 청국장을 꾸준히 섭취한 그룹에서 대장암 위험이 41% 낮아졌다는 결과도 나왔어요. 그런데 청국장을 제대로 먹으려면 중요한 원칙이 있어요. 가열하면 살아있는 유익균이 죽습니다. 그래서 청국장 찌개를 끓일 때는 이렇게 하세요. 절반은 끓이고 나머지 절반은 불을 끈 다음에 나중에 풀어서 생균 상태로 드셔야 해요. 그래야 장까지 살아있는 균이 도달합니다.
청국장을 매일 끓여 드시기가 쉽지 않으신 분들도 계시죠? 냄새도 강하고요. 그래서 청국장 분말 제품도 좋은 대안이에요. 청국장을 저온에서 건조해서 분말로 만든 건데요. 요구르트나 두유에 한 숟가락 넣어서 드시거나 물에 타서 드시면 됩니다. 냄새도 훨씬 덜하고 살아있는 균도 그대로 섭취할 수 있어요. 시중에 청국장 분말 제품들이 많은데요. 저온 건조 방식인지, 그리고 첨가물이 들어가 있지 않은지 이 두 가지를 꼭 확인하고 고르세요. 콩 이외의 재료가 많이 들어가 있으면 효과가 줄어들 수 있거든요. 청국장은 또 하나의 중요한 효과가 있어요. 나토키나제라는 성분이 혈전, 즉 피가 굳어서 생기는 덩어리를 녹이는 효과가 있어요. 혈관 건강에도 동시에 도움이 되는 거죠. 암 예방과 혈관 건강 두 가지를 동시에 챙길 수 있는 식품이에요. 자, 여기까지 두 가지를 말씀드렸어요. 야채 주스로 장내 세균을 다양하게 만들고 청국장으로 면역균을 늘린다. 그런데 아직 세 번째가 남아 있어요. 세 번째가 사실 가장 쉽고 오늘부터 당장 시작하실 수 있는 방법이에요. 잠깐 하나 더요. 이게 진짜 핵심이에요. 집중해 주세요. 세 번째는 저온 압착 들기름입니다. 기름이 건강에 좋다고 하면 의아해 하시는 분들 계실 것 같아요. 그런데 기름도 종류에 따라 완전히 달라요. 세포를 한번 상상해 보세요. 세포는 세포막이라는 얇은 껍질로 둘러싸여 있는데요. 이 세포막이 기름으로 이루어져 있어요. 어떤 기름을 먹느냐에 따라 세포막의 상태가 달라집니다. 좋은 기름을 먹으면 세포막이 부드럽고 탄력 있게 유지되고, 나쁜 기름을 먹으면 세포막이 딱딱하게 굳어버려요. 세포막이 딱딱하게 굳으면 어떻게 되냐? 산소가 세포 안으로 들어가지 못합니다. 산소가 부족한 환경. 바로 그게 암세포가 가장 좋아하는 환경이에요. 암세포는 산소 없이도 살 수 있는 세포거든요. 오히려 산소가 풍부한 환경에서는 암세포가 자라기 어렵습니다. 그러니까 세포막을 부드럽게 유지하는 것이 암 예방과 직접적으로 연결되는 거예요. 오메가3가 바로 세포막을 부드럽게 유지하는 지방산이에요. 들기름에는 오메가3, 즉 알파리놀렌산이 매우 풍부하게 들어 있습니다. 들기름 한 큰 숟가락에 들어있는 오메가3 함량이 연어 한 토막과 맞먹을 정도예요. 그런데 여기서 아주 중요한 조건이 있어요. 반드시 저온 압착 방식이어야 합니다. 기름을 짤 때 고온으로 가열하면 기름의 구조가 바뀌어 버려요. 오메가3가 파괴되고 오히려 몸에 해로운 물질이 생기기도 해요. 그래서 열을 가하지 않고 압력만으로 짜내는 저온 압착 방식이 중요한 겁니다. 제품을 구입하실 때 반드시 저온 압착이라는 표시를 확인하세요. 또 하나, 들기름은 절대 가열하면 안 돼요. 나물 무칠 때나 밥에 한 숟가락 넣어 드시거나 된장국 다 끓이고 나서 불 끄고 마지막에 한 방울 넣어 드세요. 들기름을 가열하는 순간 오메가3가 파괴됩니다. 매일 작은 숟가락으로 한 숟가락, 200ml 물에 한 꼬집 넣는 정도면 충분합니다. 이 작은 습관 하나가 세포막을 지키고 면역을 유지하고
암을 예방하는 데 큰 도움이 됩니다. 자, 여기서 중간 정리를 해드릴게요. 지금까지 정말 중요한 내용을 많이 말씀드렸습니다. 잠시 정리해 드릴게요. 첫째, 냉장고 속 위험 음식 3가지를 기억하세요. 고온 조리, 설탕 코팅 전분 음식, 달콤한 양념 육류 반찬, 오래 보관된 견과류와 곡물 반찬. 이 3가지는 매일 드시면 암세포에게 매일 밥을 차려주는 것과 같습니다. 둘째, 암은 유전이 아니라 93%가 생활 습관의 문제예요. 오늘부터 바꾸면 됩니다. 셋째, 암세포를 굶기는 3가지 음식 기억하세요. 다양한 야채 주스, 청국장, 저온 압착 들기름. 이 3가지만 기억하셔도 지금보다 훨씬 건강해지실 수 있어요. 하지만 아직 끝이 아닙니다. 음식만 바꾼다고 완전하지 않아요. 먹는 방식을 함께 바꿔야 진짜 효과가 납니다. 오늘부터 당장 바꿀 수 있는 식습관 이야기를 해드릴게요. 첫 번째는 식사 순서입니다. 밥을 먼저 드시는 분들 많으시죠? 반찬 곁들여서 밥 먹고 식후에 과일 드시고. 그런데 이 순서가 혈당을 급격하게 올리는 주범 중 하나입니다. 순서를 이렇게 바꿔보세요. 야채나 채소 먼저, 그 다음 단백질, 마지막에 탄수화물 순서로 드세요. 왜냐하면 식이섬유를 먼저 먹으면 위장 안에 섬유질이 먼저 깔리면서 이후에 들어오는 탄수화물의 흡수 속도를 늦춰줍니다. 마치 고속도로에 차가 많이 들어차 있으면 교통 흐름이 느려지는 것처럼 식이섬유가 포도당이 혈액으로 빠르게 들어가는 걸 막아주는 거예요. 이 순서 하나만 바꿔도 식후 2시간 혈당이 눈에 띄게 떨어집니다. 오늘 저녁 밥상에서 당장 실천할 수 있는 방법이에요. 두 번째는 식후 걷기입니다. 밥 먹고 나서 소파에 앉거나 눕는 분들 많으시죠? 그런데 식후에 허벅지 근육을 움직이면 혈당을 근육이 흡수해가는 효과가 있어요. 암세포가 혈당을 가져가기 전에 근육이 먼저 가져가는 거죠. 20분에서 30분 가볍게 걷는 것만으로도 충분합니다. 빠르게 걸을 필요도 없어요. 가볍게 산책하는 것처럼 걸으시면 됩니다. 우리 동네 한 바퀴, 아파트 주변 한 바퀴면 충분해요. 이게 혈당을 안정시키는데 정말 효과적이에요. 세 번째는 야식을 끊는 겁니다. 저녁 8시 이후에는 드시지 마세요. 우리는 자고 있다고 생각하지만 몸은 일하고 있거든요. 특히 췌장은 밤새 소화 효소를 만들고 인슐린을 분비하면서 쉬지 않고 일해요. 야식은 쉬어야 할 시간에 억지로 일을 시키는 겁니다. 저녁 식사는 주무시기 최소 3시간 전에 마치세요. 그리고 배가 부를 때까지 드시지 마시고 배가 7, 80% 찼다는 느낌이 들면 숟가락을 놓으세요. 과식 한 번이 췌장을 얼마나 혹사시키는지, 췌장이 말을 할 수 있다면 제발 그만 먹으라고 할 거예요. 네 번째는 공복 시간을 만드는 겁니다. 아까 오토파지 이야기를 드렸죠? 이 몸의 자가 치유 시스템이 작동하려면 공복 시간이 필요합니다. 최소 12시간에서 14시간의 공복 시간을 만들어 주세요. 예를 들어 저녁을 6시에 드셨다면 아침을 6시나 8시에 드시는 거예요. 그 사이
12시간에서 14시간 동안 몸이 스스로 손상된 세포를 청소하고 재생하는 작업을 합니다. 이게 가장 자연스러운 항암 치료예요. 처음에는 아침에 배가 고파서 힘드실 수 있어요. 그런데 일주일만 지나면 몸이 적응합니다. 오히려 오전에 머리가 더 맑아지고 에너지가 넘치는 걸 느끼시는 분들이 많아요. 다섯 번째는 스트레스 관리입니다. 이게 음식 이야기랑 무슨 상관이냐 하실 수 있는데요. 스트레스를 받으면 코르티솔이라는 호르몬이 분비되는데 이 호르몬은 혈당을 높이고 면역을 떨어뜨리는 역할을 해요. 만성 스트레스가 지속되면 식습관을 아무리 잘 관리해도 그 효과가 절반으로 줄어들 수 있습니다. 집에 돌아오실 때 하루 동안의 걱정거리를 현관문 앞에 내려놓고 들어오세요. 집에서는 아무 생각 없이 쉬세요. TV 보시고 손주들이랑 노세요. 혈관이 넓어지고 세포들이 숨을 쉬기 시작합니다. 스트레스 보따리는 밖에다 놓고 집에 들어오겠다. 이 간단한 마음가짐 하나가 암을 예방하는 강력한 무기가 됩니다. 자, 혹시 지금 이런 증상 중에 해당하시는 분 있으신지 한번 체크해 보세요. 명치 부근이 자주 체한 것처럼 답답하다. 등이나 날개뼈 근처에 은은한 통증이 꾸준히 있다. 다이어트를 하지 않았는데 한 달 사이에 4, 5kg 이상 빠졌다. 소화가 잘 안 되고 설사나 변비가 반복된다. 변 색깔이 변하거나 변이 물에 뜬다. 피부나 눈이 노랗게 변하는 황달 증상이 있다. 이 6가지 중에서 2가지 이상 해당되고 2주 이상 지속된다면 반드시 병원에 가셔야 합니다. 특히 초음파만으로는 확인이 어려울 수 있으니 CT 촬영을 함께 요청하세요. 이 증상들이 모두 다른 이유일 수도 있지만 조기에 발견하는 것이 생명을 지키는 가장 확실한 방법입니다. 초기에 발견하면 완치할 수 있어요. 실제로 1기에 발견하면 생존율이 47%에 달하는 반면 4기가 되면 2.4%로 뚝 떨어져요. 그 차이가 바로 얼마나 빨리 발견하느냐에 달려 있습니다. 자, 울산의 임경자 선생님 이야기로 잠시 돌아가 볼게요. 간 수치 이상을 발견하신 후 식습관을 바꾸기 시작하셨어요. 냉장고에 있던 오래된 땅콩 조림을 버리셨고 제육볶음 대신 두부구이와 나물 반찬으로 바꾸셨어요. 매일 아침 야채 주스를 한 컵 드시기 시작하셨고 저녁 드신 후에는 아파트 단지 한 바퀴를 걸으셨어요. 6개월이 지났을 때 검사를 다시 받으셨는데 간 수치가 정상 범위로 돌아왔습니다. 선생님이 이렇게 말씀하셨어요. 집밥이라고 다 안전한 게 아니라는 걸 이제야 알았다고요. 늦게 알았지만 그래도 알아서 다행이라고. 여러분도 마찬가지예요. 오늘 이 영상을 보고 계신 것 자체가 이미 시작하신 겁니다. 지금까지 많은 내용을 말씀드렸는데요. 마지막으로 오늘 드린 말씀을 전부 정리해 드릴게요. 천천히 따라오세요. 냉장고 속 위험 음식 3가지 기억하세요. 첫 번째, 고온에서 볶은 뒤 설탕으로 코팅한 전분 음식. 아크릴아마이드라는 발암물질과 혈당 스파이크가 동시에 생깁니다. 두 번째, 달콤한 양념 육류 반찬. 당 독소와 과당이 암세포에게 에너지를 매일 공급합니다. 세 번째, 오래 보관된 견과류. 아플라톡신이라는 1군 발암물질이 생성되며 이는 햄보다 발암 위험이 5배 높습니다. 암은 유전이 아닙니다.
93%는 생활 습관입니다. 오늘 당장 바꿀 수 있어요. 암세포를 굶기는 세 가지 음식 기억하세요. 첫 번째, 다양한 야채 주스로 장내 세균을 살리세요. 두 번째, 청국장으로 면역균을 늘리세요. 세 번째, 저온 압착 들기름으로 세포막을 부드럽게 유지하세요. 그리고 식습관 5가지를 기억하세요. 식사 순서를 야채 먼저로 바꾸세요. 식후에 20분 거드세요. 야식을 끊으세요. 12시간에서 14시간의 공복 시간을 만드세요. 집에 돌아올 때 걱정 보따리를 현관 밖에 내려놓으세요. 이것들이 거창한 것처럼 보이지만 사실은 모두 오늘부터 당장 시작할 수 있는 것들입니다. 비용도 들지 않아요. 새벽에 일어날 필요도 없어요. 힘든 운동을 할 필요도 없어요. 여러분, 우리 나이에 건강을 포기할 이유가 없습니다. 몸은 생각보다 훨씬 강하고 회복력이 있어요. 50대에, 60대에, 70대에도 식습관을 바꾸면 몸이 달라집니다. 이건 의학적 사실이에요. 우리 세대가 자식 키우느라 내 건강을 뒤로 미뤄왔다면 이제 우리 차례입니다. 이제 우리 건강을 챙길 때예요. 지금 이 순간 영상을 보고 계신 여러분은 이미 시작하신 겁니다. 오늘 여기서 들으신 것 중 하나만, 딱 하나만 오늘 저녁부터 실천해 보세요. 밥 먹고 나서 잠깐 산책하는 것부터 시작해도 됩니다. 저녁 식사 때 야채를 먼저 드시는 것부터 시작해도 됩니다. 오늘 밤부터 야식을 끊는 것부터 시작해도 됩니다. 그 작은 시작이 여러분의 몸을 바꿔놓습니다. 우리 함께 건강해집시다. 우리 모두 할 수 있습니다. 손주들이랑 오래오래 함께 하고 싶으시다면 자식들에게 짐이 되지 않는 건강한 어른이 되고 싶으시다면 오늘부터 하나씩 바꿔보세요. 여러분을 진심으로 응원합니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 여러분의 구독 하나가 이 건강 정보를 더 많은 분들께 전달하는 힘이 됩니다. 궁금한 점이나 오늘 실천해 보신 경험이 있으시면 댓글에 남겨주세요. 여러분의 이야기가 다른 분들에게 큰 힘이 됩니다. 건강 지키시고 행복하세요. 오늘 영상을 마치기 전에 한 가지 더 말씀드리고 싶어요. 우리 세대가 살아온 시대를 한번 생각해 보세요. 정말 힘든 시절을 이겨내셨어요. 가난한 시절에도, 어려운 시절에도 꿋꿋하게 가족을 지켜오셨잖아요. 그 강인함이 우리 세대에게 있습니다. 그 힘이 지금도 여러분 안에 있어요. 건강을 지키는 것도 마찬가지예요. 어렵게 생각하지 마세요. 오늘 제가 말씀드린 것들을 처음부터 다 바꾸려고 하시면 힘드실 수 있어요. 그럴 필요 없어요. 딱 한 가지만 먼저 시작하세요. 냉장고에서 오래된 견과류 조림부터 정리하는 것. 아니면 오늘 저녁 밥상에서 야채를 먼저 먹는 것. 아니면 식사 후 10분이라도 밖에 나가서 걷는 것. 우리 몸은 작은 변화에도 반응합니다. 어제보다 오늘이, 오늘보다 내일이 조금 더 건강해질 수 있어요. 그것으로 충분합니다. 여러분의 건강이 제일 중요합니다. 가족들도 여러분이 건강해야 행복합니다.
손주들이랑 함께 하는 시간이 늘어야 가족 모두가 행복하죠. 우리가 건강해야 가족이 웃을 수 있어요. 오늘도 수고 많으셨습니다. 내일도 건강하게 함께 해요.